짜잔. 이건가 보다. 산산모찌. 안녕하세요. 예, 예. 기아가 되어 있는 상태에서도 네. 그럼 얘를 누르면은 DM 저는 엔진 시동을 걸면은 이렇게 얘를 한번 누르면은 기아를 1단을 넣으면은 매뉴얼 모드 네. M이잖아요. 한 번 더 누르면은 드라이브 모드, 오토 모드 이렇게 나옵니다. 뭐 이거 말고는 뭐 없습니다. 똑같습니다. 이게 시트고가 자동으로 조절이 된다 그래서. 예, 얘는 됩니다. 아우, 저 120 살 때 이거 까치발 들어가서 그게 걱정됐어요. 근데 뭐 키가 크셔가지고 그러지 않겠는데요, 뭐. 아, 그래도. 그런데 얘는 그 기능이 없어가지고 저도 이건 못합니다. 저도 이게 좀 버겁더라고 근데 진짜. 새 차라서 좀 마음이 부담감이 있으니. 이 여는 거는 똑같구나. 똑같습니다. 네. 이제 선생님이 사실 거니까 키를 네. 닫아주고요. 그럼 제가 체크인을 해드리겠습니다. 이게 누르고 있잖아. 아무것도 없으니까. 근데 여기가 어떻게 가는 거야? 그냥 씻는 거야. 승합은 되게 좋아.
네, 그런 쪽으로 좀 어디 이제 확인하고 걸어가면 이제 누구누구 걸어가는 정도요? 시야리? 풍경이랑 바이크랑 참 어울리는 것 같은데. 월요일날은 이제 하나가 왔구나. 미리 시작을 남겨두면 안 되겠어. 그때가 제가 보면 되지. 하나. 하트가 있네. 우와.
꼭 덕택